멋스럽게 하는 거 배울 거예요. 그리고 예전에는 이제 올챙이 같다고 해서 올챙이 웨이브라고 했는데, 자, 가겠습니다. 그러면 자, 1, 2, 3, 4 네 박자, 처음에는 네 박자로 늘릴 거예요. 원에 고개하고 다리가 이렇게 같이 갈 거예요. 이게 원이에요. 2는 뭐냐면 고개를 들어요. 이 동시에 뭘 하냐면, 자, 어깨하고 가슴하고 있죠? 이 사각 박스라 그래요. 사각형 박스. 이 박스를 오른쪽으로 이렇게 밀 거예요. 가슴을. 밀면, 상체를 밀면 이렇게 되죠? 그러면 1, 2를 해보면 이게 원이고 고개를 들면서 2가 되는 거예요. 이때 팁을 하나 알려드리면 뭐냐면, 이 골반, 왼쪽 골반 있죠? 이거를 일부러 왼쪽 반대로 밀어요. 가슴은 오른쪽으로 밀고 골반은 왼쪽으로 밀 거예요. 골반을 안 밀면 어떻게 되냐면 그냥 이렇게 돼요. 이게 범위가 작잖아요, 지금. 가동 범위가. 그래서 일부러 보이게 하기 위해서 골반을 더 밀면 이렇게 라인이 길게 나오게 되겠죠. 그래서 이게 2 가슴을 밀 때 골반을 반대로 일부러 미세요. 자, 여기까지 다시 한번. 1 그대로 2 골반. 3는 뭐냐면 골반을 오른쪽으로 쓱 밀어요. 이게 3예요. 마지막 4는 다리만 오면 돼요. 끝! 엔드. 다시. 자, 왼쪽으로 갈 거예요. 똑같아요. 1. 아까 방법하고 똑같아요. 다리하고 머리 같죠? 2에 고개를 들면서 가슴을 어떻게 해야 돼? 밀죠. 동시에 어떻게 해야 돼? 골반을 반대로 이렇게. 가슴 밀고 골반은 이제 오른쪽으로 밀겠죠? 3는 그대로 골반만 가져오고 4에 왼쪽으로 이동이 됐어요. 잘 안 되더라도 괜찮아요. 천천히 해보겠습니다. 1, 2. 자, 어깨가 이때 일직선이 되도록 맞춰주세요. 그 다음에 3, 4. 1, 2, 3, 4. 한 번 더. 1, 가슴, 골반, 다리, 머리, 가슴, 골반, 다리. 4 카운트로 끊었어요. 이거를 연결을 해볼게요. 그러면 어떻게 되냐면 1, 2, 3, 4. 1, 2, 3, 4예요. 연결하면. 근데 이거를 우리가 춤을 출 때 이걸 빨리 가야 되겠죠? 자, 보세요. 무릎을 살짝 구부린 상태에서 1, 2, 1, 2, 1, 2, 1, 2. 맞아요. 이거 옆구리살 빠져요. 옆구리가 엄청 땡기거든요. 여러분 느끼셨나 보다. 제가 이거를 어떻게 응용을 하는지 한번 보세요. 많이 마시면 저렇게 유연해질까요? 네, 이 질문 진짜 많이 받아요. 유연하지 않아도 춤은 출 수 있습니다. 가장 중요한 거는 뭐냐면요, 느낌이에요. 느낌만 알면 돼요. 유연하다고 그래서 느낌이 나오는 것도 아니고, 몸이 뭐 굳었다고 해서 느낌이 안 나오는 게 아니에요. 느낌을 내려면 동작을 정확히 일단 하셔야 돼요. 거기에서 내가 좀 더 끌거나 끊거나 요런 차이예요, 여러분. 계속 웨이브를 하다 보면 뭔가 이렇게 느낌이 나와요. 그게 동작이 정확하지 않더라도 느낌만 괜찮으면 괜찮아요. 한마디로 느낌이 좋으면 그냥 다 좋은 거라고 볼 수 있죠. 춤은 정답이 없습니다. 그러니까 자신감을 갖고 조금 연습 한번 해보세요, 여러분. 백 웨이브 알려주세요. 네, 알겠습니다. 백 웨이브는 제가 사이드 웨이브에서 백 웨이브를 연결시키는 거 한번 해볼게요. 뒤로. 이거 백 웨이브예요. 어떻게 따지면은 가슴 웨이브 하는 거를 제가 앞 웨이브로 가르쳐 드렸다면, 지금 보여드린 거는 가슴 웨이브긴 한데 백 웨이브예요. 백. 그러니까 뒤로 넘기는 웨이브야. 이거 두 개의 차이점을 지금 알려드릴 거니까, 제가 가슴 웨이브는 이렇게 앞으로 살짝 아래로 갔다가 위로 갔다가 뒤로 넣으라 그랬죠. 이거를 살짝 이렇게 원을 그리듯이 아래에서 위로 쭉 올려서 뒤로 넣는 거예요. 근데 방금 한 거는 뭐냐면, 이게 1, 2였잖아요. 1이 없어요. 2로 그냥 바로 2예요.
여기서 시작하는 거예요. 살짝 가슴을 든 상태로 넣어요. 가슴을 뒤로 넣으면 자연스럽게 골반이 앞으로 빠져요. 이거를 바로 연결하는 거예요. 위, 뒤에, 위에, 뒤에, 위, 뒤, 위, 뒤. 계속 하늘을 보고 하는 거야, 하늘을 보고. 근데 약간 이렇게 고개가 이렇게 될 수밖에 없어. 이게 좀 섹시하잖아요, 섹시하잖아요. 이 상태에서 그냥 이렇게 하는 거야. 반대로. 그냥 이 상태로. 여러분, 백 웨이브예요, 이게. 뒤로 하는 웨이브. 오늘 사이드 웨이브, 백 웨이브 다 배웠어요. 오늘 한 거 마무리할게요. 이거 마칠게요.